끊어진 미드 이어서 연결할 땐 이렇게 부드럽게 반달형 그리면서 들어갑니다. 이제 논가스 용접기 아크 기능으로 계속 이어가 볼게요. 자, 포인트 두꺼운 철판이랑 얇은 아시파 파이프 용접할 땐 열은 두꺼운 쪽에 주고 녹은 풀만 살짝 파이프 쪽으로 넘겨주는 거예요. 그리고 아시파 파이프에 구멍 나는 분들 공통 실수. 파이프에서 멈춰서 용접함, 전류는 높은데 이동이 느림, 파이프 쪽을 녹여서 풀을 만들려고 함. 이거 다 안 돼요. 이렇게만 조절해주면 보이시죠? 이 작은 용접기로도 비드 연결부까지 깔끔하게 완벽한 용접 완성입니다.